హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు క్లే గార్డెనింగ్. బాగున్నారా అండి? మేము కూడా బాగున్నామండి. ఇవాళ నేను ఒకటి కొత్త ప్రాజెక్ట్ చూపిస్తున్నానండి, న్యూ ప్రాజెక్ట్. సో థంబ్నెయిల్ చూస్తేనే మీకు అర్థమైపోయి ఉంటుంది. ఈ పాటికి ఒక ప్లేట్లో నేను ఇడ్లీ, వడ, దోశ, చట్నీ, తర్వాత మిరపకాయ బజ్జీలు చూపిస్తున్నానండి. నా న్యూ ప్రాజెక్టు చూడండి. మళ్ళీ ఇంకొక వీడియోలో ఇవి ఎట్లా చేయాలో చూపిస్తానండి. ఇవాళ ఊరికే నేను చేసిండేది మీకు చూపిస్తున్నాను, షేర్ చేస్తున్నాను. చూడండి ఫ్రెండ్స్. తర్వాత ఇదేమో తవ్వ, ఇందులో శాండ్విచ్, 2 టమాటో, తర్వాత ఇది ఆనియన్ లీవ్స్, స్ప్రింగ్ ఆనియన్, టమాటో, ఇక్కడ శాండ్విచ్ చేస్తున్నట్టు ఇదొకటి. తర్వాత ఇదేమో తవ్వ పైన దోశ వేసి ఇట్లా తీస్తున్నట్టు దోశ. ఇదొక మోడల్ చేస్తాను ఫ్రెండ్స్. చూసారా వడ? ఇది చూస్తా అంటే తినాలనిపిస్తుంది కదా. ఇంకా చట్నీ వేయాలి, ఇందులో ఫిల్ చేయాలి చట్నీ. చూడండి దోశ ఎంత క్రిస్పీగా వచ్చినట్టు కనిపిస్తుంది కదా దోశ. వా, నాకైతే ఇప్పుడే తినాలనిపిస్తుంది. క్లేతో చేస్తానండి ఇవన్నీ. తర్వాత చిన్నగా మనము రౌండ్గా సర్కిల్ చేసుకొని, తర్వాత వాటర్, ఇది ఆయిల్ పెయింట్స్తో, బ్రష్తో కొంచెం ఆయిల్ పెయింట్స్ లైట్గా తీసుకొని ఇట్లా రింకలు ఇచ్చుకుంటూ రావాలండి. సర్కిల్ లాగా తీసుకుంటూ రావాలండి ఇది దోశ. తర్వాత ఈ వడలు అంతే అండి, చిన్న రౌండ్గా చేసుకొని మధ్యలో హోల్ పెట్టాను. ఇవన్నీ ఏ డ్రై క్లేతో చేస్తున్నానండి. చూడటానికి బాగా అందంగా కనిపిస్తాయి. మనం ఫ్రిడ్జ్ పైన డెకరేట్ చేసుకోవటానికండి. ఇవన్నీ ఫ్రిడ్జ్ పైన స్టిక్కర్, ఈ బ్యాక్ సైడ్ స్టిక్కర్ పెట్టేసి ఈ బ్యాక్ సైడ్ మనం ఫ్రిడ్జ్కు అరేంజ్ చేసుకోవచ్చండి. నేను ఇంకా చట్నీ చెయ్యాలి, దీంట్లో చట్నీ వెయ్యాలా. చూసారా ఫ్రెండ్స్? తర్వాత ఇది కూడా అంతే, మనం చిన్న ప్లేట్ లాగా చేసుకొని ఇక్కడ ఒక చిన్న కడ్డీ పెట్టేసి హ్యాండిల్కు, తర్వాత ఇక్కడ హోల్ పెట్టానండి ఇట్లా హ్యాంగ్ చేసుకోవటానికి. స్టిక్కర్ పెట్టాను, ఫ్రిడ్జ్ ఇక్కడ మ్యాగ్నెట్ పెట్టా, కానీ ఈ ఫ్రిడ్జ్ పైన డెకరేట్ చేసుకోవటానికి చాలా అందంగా కనిపిస్తుంది. తర్వాత ఈ టమాటో, 2 టమాటాలు కూడా ఎంత సాఫ్ట్గా ఉన్నాయి చూడండి. మనం క్లే డ్రై కాకున్నప్పుడే కొంచెం వార్నిష్ చేసేసామంటే ఇలా సాఫ్ట్గా వచ్చేస్తుంది. చూడండి ఎంత సాఫ్ట్గా ఉన్నాయి, మన టమాటా అలాగే ఉన్నాయి. ఈ దోశ కూడా చూడండి ఎంత సాఫ్ట్గా ఉంది. మనం అదే క్లే డ్రై అయిపోయినప్పుడు వార్నిష్ చేసామంటే చాలా టైట్గా కనిపిస్తుంది. ఇది చూడండి ఎంత సాఫ్ట్గా ఉంటుంది, చూడటానికి న్యాచురల్గా ఉంటుంది. ఎంత క్రిస్పీగా వచ్చింది కదండి షేడింగు. సో చిన్నవి కొన్ని చేశాను. ఇది కూడా అంతే, దోశ వేస్తున్నట్టు ఇట్లా సర్కిల్ లాగా మనము కొంచెము పెయింట్ తీసుకొని ఇలా సర్కిల్ లాగా వేస్తే అప్పుడు బాగుంటుందండి. దోశ కాలుతున్నట్టు చాలా న్యాచురల్గా కనిపిస్తుంది. మనం ఫ్రిడ్జ్ పైన డెకరేట్ చేసుకున్నాని చాలా న్యాచురల్గా కనిపిస్తుంది. ఎవరికైనా గిఫ్ట్ ఇవ్వటానికి, మనం ఎవరైనా ఇంటికి పోయినప్పుడు ఊరికే ఫ్రిడ్జ్కు స్టిక్కర్ అతికిచ్చేసి వచ్చినా చాలా బాగుంటుంది, చూడటానికి అందంగా ఉంటుంది, వాళ్ళు సంతోషపడతారు. ఇడ్లీలు కూడా అంతే, చాలా ఈజీ అండి, సింపుల్ ప్రాసెస్. ఇవన్నీ చూడటానికి ఎంత సింపుల్, లుక్ కూడా అంతే బాగుంటుంది. ఏదో పెద్ద కష్టంలాగా. ఇది స్క్వేర్ ప్లేట్ చేశాను. స్క్వేర్ ప్లేట్లో 2 ఇడ్లీ, ఒక చిన్న దోశ పెట్టాను. ఇట్లా మనం డిఫరెంట్ చేసుకోవచ్చు అండి, ఎన్ని వెరైటీస్ చేయొచ్చు. ఇది మధ్యలో అరిటాకు వేసాను చూడండి, అరిటాకు పైన ఇవన్నీ అరేంజ్ చేశాను. ఇది బాగా అరిటాకు బాగా కనిపిస్తుంది చూడండి, మధ్యలో మీకు అరిటాకు. ఓకేనా ఫ్రెండ్స్? ఈ వీడియో మీకు నచ్చింది అనుకుంటాను. నచ్చితే లైక్ చేయండి, అలాగే కొత్తగా నా వీడియోస్ చూసేవాళ్ళు సబ్స్క్రైబ్ చేయండి. ఓకే ఫ్రెండ్స్, అలాగే ఫ్రెండ్స్ కూడా ఫార్వర్డ్ చేయండి ఫ్రెండ్స్. ఓకే, బాయ్ ఫ్రెండ్స్, బాయ్.